అందరికీ నమస్కారం. మా ఛానల్‌కి స్వాగతం. ఈరోజు మీకోసం చాలా ముఖ్యమైన అప్డేట్ తీసుకొచ్చాను. తెలంగాణ కోర్ట్ జాబ్స్‌కు సంబంధించిన స్కిల్ టెస్ట్ ఎగ్జామ్ డేట్స్ రిలీజ్ అయ్యాయి. మెయిన్ అప్డేట్, హైకోర్టు తాజా నోటిఫికేషన్ ప్రకారం క్యాండిడేట్స్‌కు స్కిల్ టెస్ట్, టైపింగ్ టెస్ట్ ఇన్ ఇంగ్లీష్ నిర్వహించనున్నారు. ఈ టెస్ట్‌కు సంబంధించిన పూర్తి వివరాలు ఇప్పుడు చూద్దాం. ఎగ్జామ్ డేట్ వివరాలు: టైపిస్ట్ పోస్టు తేదీ ఏప్రిల్ 10, 2026, షిఫ్ట్ 1. కాపీయిస్ట్ పోస్ట్ తేదీ ఏప్రిల్ 10, 2026, షిఫ్ట్ 2. హాల్ టికెట్ సమాచారం: ఈ స్కిల్ టెస్ట్ హాల్ టికెట్లు ఏప్రిల్ 2 నుండి హైకోర్టు అధికారిక వెబ్సైట్లో అందుబాటులో ఉంటాయి. అభ్యర్థులు తప్పనిసరిగా హాల్ టికెట్ డౌన్లోడ్ చేసుకుని పరీక్షకు హాజరు కావాలి. ముఖ్యమైన సూచనలు: టైపింగ్ స్పీడ్ మరియు యాక్యురసీ చాలా ముఖ్యం. పరీక్షకు ముందే ప్రాక్టీస్ చేయండి. హాల్ టికెట్ మరియు ఐడీ ప్రూఫ్ తీసుకెళ్లడం మర్చిపోవద్దు. తాజా జాబ్ అప్డేట్స్ కోసం మా ఛానల్ను సబ్స్క్రైబ్ చేయండి. ఇలాంటి వీడియో నచ్చితే లైక్ చేసి మీ ఫ్రెండ్స్తో షేర్ చేయండి. ధన్యవాదాలు.